అమెరికాకు సంబంధించి ముందుగా లూజియానా రాష్ట్రాన్ని చూద్దాం. ఆ రాష్ట్రాన్ని వణికించిన హరికేన్ లోరా చివరకు తీరం దాటింది. ఆ సమయంలో గంటకు గరిష్టంగా 240 కిలోమీటర్ల వేగంతో గాలులు వీచాయి. కొన్ని ఇళ్లు, వాహనాలు దెబ్బతినడంతో పాటు చాలా చోట్ల కరెంటు పోయింది. టెక్సాస్, లూజియానాలోని సుమారు 5 లక్షల మందిని సురక్షిత ప్రాంతాలకు వెళ్లాలని సూచించారు. గత కొన్ని దశాబ్దాల్లో యుఎస్ గల్ఫ్ కోస్ట్లో ఇంతటి బలమైన హరికేన్ రావడం ఇదే తొలిసారి. ఇక ఇప్పుడు రిపబ్లికన్ నేషనల్ కన్వెన్షన్ దగ్గరకు వద్దాం. మరికొద్దిసేపట్లో చివరి రోజు సమావేశం ప్రారంభం కానుంది. ఈ సమావేశంలోనే అమెరికా అధ్యక్ష అభ్యర్థిగా రిపబ్లికన్ పార్టీ నామినేషన్ స్వీకరించనున్నారు డొనాల్డ్ ట్రంప్. ఆ తర్వాత ఆయన కీలక ప్రసంగం చేయనున్నారు. నిన్న అమెరికా ఉపాధ్యక్ష అభ్యర్థిగా రిపబ్లికన్ పార్టీ నుంచి నామినేషన్ స్వీకరించిన మైక్ పెన్స్ విస్కాన్సిన్లో నిరసనకారులు హింసను విడనాడాలంటూ పిలుపునిచ్చారు. నిరసనల పేరుతో గత కొద్ది రోజులుగా జరుగుతున్న హింసను జో బైడెన్ ఒక్కసారి కూడా ఖండించలేదని మైక్ పెన్స్ విమర్శించారు. అంతేకాదు ఆయన చేతిలో దేశాన్ని పెడితే సోషలిజం మార్గంలో నడిపి నాశనం చేస్తారంటూ మాటల దాడి చేశారు. We've seen violence and chaos in the streets of our major cities. President Trump and I will always support the right of Americans to peaceful protest. But rioting and looting is not peaceful protest. Tearing down statues is not free speech. And those who do so will be prosecuted to the fullest extent of the law. ఇక అమెరికాలో జాతి వివక్షకు వ్యతిరేకంగా జరుగుతున్న నిరసనలు చల్లారలేదు. విస్కాన్సిన్ ఘటనలో జేకబ్ బ్లేక్పై రస్టిన్ షెష్కీ అనే పోలీసు అధికారి కాల్పులు జరిపినట్లుగా అటార్నీ జనరల్ వెల్లడించారు. మరోవైపు జాతి వివక్షకు నిరసనగా కొన్ని బాస్కెట్బాల్ టీంలు ఆడకూడదని నిర్ణయించుకోవడంతో ఎస్బీఐ ప్లే ఆఫ్ మ్యాచ్లు వాయిదా పడ్డాయి. Why we keep loving this country and this country does not love us back. And it's really so sad. Like, I should just be a coach. And it's so often reminded of my color. ఇక నల్లజాతి హక్కుల ఉద్యమకారుడు మార్టిన్ లూథర్ కింగ్ వంటి వారి ఉద్యమ ఫలితంగానే 1965లో నల్ల జాతీయులకు సైతం ఓటు హక్కు కల్పించే చట్టం వచ్చింది. కానీ ఇప్పుడు ఆ చట్టానికి సవరణలు చేయడం ద్వారా మళ్లీ నల్ల జాతీయులపై వివక్షను చూపిస్తున్నారా? బీబీసీ ప్రతినిధి లోరా ట్రెవెల్యాన్ అందిస్తున్న కథనం. 1960 తొలినాళ్లలో ఓటు నమోదు కోసం ప్రయత్నించిన నల్లజాతీయులను పోలీసులు కొట్టేవారు. 1965 సెల్మాలో హక్కుల కోసం ఉద్యమించిన బ్లాక్ అమెరికన్లపై దమనకాండకు దిగారు పోలీసులు. ఆ దృశ్యాలు అందర్నీ షాక్కు గురిచేశాయి. ఈ ఘటనతో అమెరికా కాంగ్రెస్ ఓటు హక్కు చట్టాన్ని తీసుకొచ్చింది. నాటి అమెరికా అధ్యక్షుడు లిండన్ జాన్సన్ దాన్ని ఆమోదించారు. మార్టిన్ లూథర్ కింగ్ జూనియర్ వంటి వారి పోరాట ఫలితమే ఆ చట్టం. అమెరికా పౌర హక్కుల చట్టాల్లో 1965 ఓటు హక్కు చట్టం ఎంతో ముఖ్యమైంది. అంతకుముందు ఓటు హక్కు విషయంలో వివక్ష చూపించేవారు. ఓటు వేయాలంటే అమెరికన్ ఆఫ్రికన్లు విద్యార్హతను నిరూపించుకునే లిటరసీ టెస్ట్ పాస్ కావాలి. కానీ 2013లో అమెరికా సుప్రీంకోర్టు కీలక తీర్పునిచ్చింది. ఫెడరల్ ప్రభుత్వం అనుమతి లేకుండానే ఓటు హక్కు చట్టాలను సవరించుకునేలా స్వేచ్ఛను రాష్ట్రాలకిచ్చింది. నాడు సెల్మాలో ర్యాలీలకు సారథ్యం వహించిన జాన్ లూయిస్ వంటి వారికిది చాలా ఆందోళన కలిగించింది. చరిత్ర పునరావృతం కాదని వాళ్ళు అంటున్నారు. ఒకసారి మా స్థానంలోకి వచ్చి చూడమని నేను అంటున్నాను. వాషింగ్టన్ ర్యాలీతో పాటు మార్టిన్ లూథర్ కింగ్ జూనియర్ ఉద్యమంతో వచ్చిన 1965 ఓటు హక్కు చట్టంతో ఓటింగ్లో జాతి వివక్ష రూపుమాపాల్సి ఉంది. కానీ నల్లజాతీయుల హక్కులను కాపాడే కొన్ని నిబంధనలను అందులోంచి తొలగించారు. ఇప్పుడు అమెరికాలో ఒకవైపు జాతి వివక్షకు వ్యతిరేకంగా నిరసనలు కొనసాగుతుండగా మరోవైపు త్వరలో అధ్యక్ష ఎన్నికలు జరగబోతున్నాయి. ఈ నేపథ్యంలో ఓటింగ్లో వర్ణ వివక్షను పూర్తిగా తొలగించారా అనే చర్చ మొదలైంది. న్యాయశాఖ అనుమతితో రాష్ట్రాలకు స్వేచ్ఛ వచ్చింది. దాంతో అవి చట్టాల్లో మార్పులు చేసేందుకు ప్రయత్నిస్తున్నాయి. ఎన్నికల్లో అక్రమాలు నిర్మూలించేందుకే ఈ మార్పులని అవి చెబుతున్నాయి. తక్కువ ఆదాయం ఉన్న వారికి, నల్ల జాతీయుల వంటి వారికి మరింత కష్టంగా ఉండేలా నిబంధనలు తీసుకురావడాన్ని చూడొచ్చు. ఎర్లీ ఓటింగ్ను తొలగించడం, మైనారిటీలు ఉండే ప్రాంతాల్లో పోలింగ్ బూత్లను మూసేయడం వంటి వివక్షపూరిత చర్యలు తీసుకుంటున్నారు.
నాకు ఒక కల ఉందంటూ మార్టిన్ లూథర్ కింగ్ నినదించి 50 ఏళ్లు దాటినా నేటికీ నల్ల జాతీయులు ఓటింగ్ విషయంలో ఎంతో కొంత వివక్షను ఎదుర్కొంటూనే ఉన్నారు. ప్రస్తుతం జాతి వివక్షకు వ్యతిరేకంగా జరుగుతున్న పోరాటంతో మరింత మంది బ్లాక్ అమెరికన్లు ఎన్నికల్లో ఓటు వేయగలరా? దావూద్ ఇబ్రహీంకి కరాచీలో ఇల్లుందని ఆగస్టు 18న పాకిస్తాన్ అంగీకరించింది. దావూద్ ఇబ్రహీంపై ఆర్థిక ఆంక్షలు విధించినట్లు వెల్లడించింది. పాకిస్తాన్ జారీ చేసిన ఎస్ఆర్ఓ అంటే స్టాట్యూటరీ రెగ్యులేటరీ ఆర్డర్ జాబితాలో హఫీజ్ సయీద్తో పాటు దావూద్ ఇబ్రహీం పేరు కూడా ఉంది. బీబీసీ ప్రతినిధి షుమైలా జాఫ్రీ పాకిస్తాన్లోని అంతర్జాతీయ న్యాయ నిపుణులు అహ్మర్ బిలాల్ సూఫీని ఈ అంశంపై పలు ప్రశ్నలు అడిగారు. अभी जो 88 नाम పాకిస్తాన్ జారీ చేసిన ఎస్ఆర్ఓ జాబితాలోని 88 పేర్లు ఐక్యరాజ్య సమితి భద్రతా మండలి జాబితాలో ఇంతకు ముందే ఉన్నాయా లేక కొత్తగా చేర్చారా? नए शामिल हुए या ये पहले से ही शामिल थे? కొన్ని పేర్లు ముందే ఉన్నాయి, కొన్ని కొత్తగా చేర్చారు. యునైటెడ్ నేషన్స్ సెక్యూరిటీ కౌన్సిల్ జాబితాను పాకిస్తాన్ యథాతథంగా ప్రింట్ చేస్తుంది. ఏ దేశమైతే దాన్ని అమలు చేయాల్సి ఉంటుందో ఆ దేశ ప్రభుత్వం దాన్ని మార్చదు. యునైటెడ్ నేషన్స్ సెక్యూరిటీ కౌన్సిల్ తీర్మానంలో ఉన్న దాన్ని యథాతథంగా అమలు చేస్తున్నామని ఆ దేశం చెప్తుంది. ఆ జాబితాలో ఉన్న వారిపై ఎలాంటి ఆంక్షలు విధిస్తారు? पाबंदियां लगाई गई. ఇదేమీ నిషేధిత జాబితా కాదు, అలాగే గ్లోబల్ టెర్రరిస్టుల లిస్టు కాదు. వివిధ దేశాల్లోని సంస్థలతో జాబితాలో ఉన్న వారికి సంబంధం ఉంది. ఆ సంస్థలు ప్రపంచ శాంతికి విఘాతం కలిగించేందుకు ప్రయత్నిస్తున్నాయి. ఎందుకంటే ప్రపంచంలో టెర్రరిస్ట్ అన్న దానిపై అందరికీ ఒకే నిర్వచనం ఉండే అవకాశమే లేదు. ये लिस्ट आ गई. జాబితా వచ్చింది, అందులో 88 మంది పేర్లున్నాయి. పాకిస్తాన్ కూడా యథాతథంగా ప్రచురించింది. వీళ్లపై ఏమైనా ఆంక్షలుంటాయా ఉండవా? नहीं होंगी. జాబితాలో ఉన్నవారిని అరెస్టు చేయాలని యునైటెడ్ నేషన్స్ కౌన్సిల్ తీర్మానంలోనూ ఎక్కడా రాయలేదు. కేవలం పేరు ఉన్నంత మాత్రాన వాళ్లపై కేసులు నమోదు చేయాలని లేదు. जिस दिन ये एसआरओ इशू हुआ है, ఎస్ఆర్ఓ విడుదల చేసిన రోజు దావూద్ ఇబ్రహీం పాకిస్తాన్లో ఉన్నట్లు ఆ దేశం మొదటిసారి అంగీకరించిందని భారత్లోని మీడియా రిపోర్ట్ చేసింది. इब्राहिम जो है वो पाकिस्तान में है. లేదు, लिस्ट को मिरर इमेज జాబితాను మేము యథాతథంగా ప్రచురించాం. यहाँ तक कि जो फॉन्ट का स्टाइल भी देखें तो సెక్యూరిటీ కౌన్సిల్ అధికారిక సైట్లో ఉన్న ఫాంట్ స్పేస్ ఎలా ఉందో మేము ప్రచురించిన దాంట్లోనూ అలాగే ఉంటుంది. उसमें भी ऑलमोस्ट यही फॉन्ट इस्तेमाल हुए हैं, यही डिस्टेंस इस्तेमाल हुआ, तो उन्होंने इसको उठा के एज इज अपने नेक्स्चर का हिस्सा बना लिया है. अब ये वो ఆ జాబితాలో ఉన్న ఏ ఒక్క పేరును కూడా పాకిస్తాన్ మార్చలేదు. या सिक्योरिटी काउंसिल नोटिफाई किए. सो पाकिस्तान ने चूंकि लिस्ट में किसी भी कवायफ को किसी भी शख्स की नहीं छेड़ा, इसलिए उनको रीप्रिंट దానివల్ల పాకిస్తాన్ అంగీకరించిందనడానికి ఇది సంకేతంగా భారత్ మీడియాకి అనిపించిందేమో. हो कि पाकिस्तान ने एडमिट किया है कि वो यहाँ है. और కానీ చట్టపరంగా చెప్పాలంటే సెక్యూరిటీ కౌన్సిల్ తీర్మానంలో ఉన్నదానికి ప్రతిబింబమే ఇది. महज रिफ्लेक्शन है, అంతే తప్ప పాకిస్తాన్ అంగీకరించినట్లు గాని గుర్తించినట్లు కానీ కాదు. है ना ये रिकग्निशन है, ना ये किसी और జాబితాలోని వ్యక్తులకు సంబంధించిన ఆస్తులు పాకిస్తాన్లోనే ఉంటే సెక్యూరిటీ కౌన్సిల్ ఏ చర్యలు తీసుకోమని చెప్తుందో ఆ చర్యల్ని పాకిస్తాన్ తీసుకోవాల్సి ఉంటుంది. पाकिस्तान को लगाना लाजिम होगा जो सिक्योरिटी काउंसिल पाकिस्तान को कह रही है. ఇక దీనిపై భారత విదేశాంగ శాఖ అధికార ప్రతినిధి అనురాగ్ శ్రీవాస్తవ్ ఏమన్నారు ఇప్పుడు చూద్దాం. ఎస్ఆర్ఓ అంటే జాబితాలో పేర్కొన్న వ్యక్తులు తమ భూభాగంలో ఉన్నట్లు అంగీకరించాలని గాని, అంతర్జాతీయ ఉగ్రవాదులను ట్రాక్ చేసి వారిపై ఆంక్షలు విధించాల్సిన అవసరం ఉన్నట్లు గాని పాకిస్తాన్ భావించట్లేదు. పాకిస్తాన్ బాధ్యతాయుతంగా వ్యవహరించాలని ఆశిస్తున్న ప్రపంచ దేశాల పట్ల ఆ దేశమిస్తున్న చిత్తశుద్ధి లేని స్పందనగా దీనిని భావించాలి. అంతర్జాతీయ ఆందోళనలను పాకిస్తాన్ వ్యతిరేకించడమే కాకుండా జాబితాలో పేర్కొన్న అంతర్జాతీయ ఉగ్రవాదులపై చర్యలు తీసుకోవడానికి కూడా సిద్ధపడట్లేదు. మేము ముందే చెప్పినట్లు ఉగ్రవాద సంస్థలు జాబితాలో పేర్లున్న వారిపై పాకిస్తాన్ చిత్తశుద్ధితో చర్యలు తీసుకోవడం లేదు. న్యూజిలాండ్ క్రైస్ట్ చర్చ్ దాడిలో 51 మందిని చంపిన బ్రెంటన్ టారెంట్కు శిక్ష పడింది. అతను బతికినంతకాలం జైల్లోనే ఉండాలని న్యాయమూర్తి తీర్పు చెప్పారు. న్యూజిలాండ్ చరిత్రలో ఇటువంటి శిక్ష పడటం ఇదే తొలిసారి. బీబీసీ ప్రతినిధి షైమా ఖలీఫ్ అందిస్తున్న కథనం ఇప్పుడు చూద్దాం. క్రైస్ట్ చర్చ్ మసీదుల్లో నరమేధానికి పాల్పడిన బ్రెంటన్ టారెంట్ కోర్టులో ఇలా కనిపించాడు. దాడిలో ప్రాణాలు కోల్పోయిన వారి కుటుంబ సభ్యులు అతనితో నేరుగా మాట్లాడారు. వారి మాటల్లో కోపం, బాధ కనిపించాయి. భద్రత కోసం, పిల్లల భవిష్యత్తు కోసం నా తల్లిదండ్రులు వలస వచ్చిన ఈ దేశంలో ఇలా జరుగుతుందని నేను అస్సలు ఊహించలేదు. ఇలా జరగాల్సింది కాదు. నువ్వు జైలులో ఉన్నప్పుడు నరకానికి వచ్చావనే నిజం నీకు అర్థమవుతుంది.
నీకు తగిన శాస్తి జరుగుతుంది. కోర్టులో జడ్జ్ గంటకు పైగా ఉన్నారు. టారెంట్ హత్య చేసిన ప్రతి వ్యక్తిని, గాయపర్చిన ప్రతి ఒక్కరిని అతడికి గుర్తు చేశారు. బాధిత కుటుంబాలు, ముస్లిం ప్రజలు పడిన క్షోభ ఎటువంటిదో అతడికి గుర్తు చేశారు. ఆ తర్వాత నేరస్తుడికి శిక్ష విధించారు. నువ్వు చాలా దారుణమైన హింసకు పాల్పడ్డావు. ఇది క్రూరమైనది. మనుషులెవరూ ఇలా చేయరు. టారెంట్ బతికున్నంత వరకు జైల్లో ఉండాల్సిందే. పెరోల్కు కూడా అవకాశం లేదు. న్యూజిలాండ్లో ఇలాంటి శిక్ష పడిన మొదటి వ్యక్తి టారెంట్. బాధితులు, దాడిలో చనిపోయిన వారి కుటుంబ సభ్యులు కూడా సరిగ్గా ఇలాంటి శిక్ష విధించాలని జడ్జిని కోరారు. ఈ రోజున వారికి న్యాయం జరిగిందని భావిస్తున్నారు. న్యాయం జరిగిందని ఆమె సంతోషంగా ఉన్నారు. అతనొక రాక్షసుడు, దుష్టుడు. అతను ఎదుర్కొనే శిక్ష ఏదైనా అతనికి సరైందే అంటున్నారామె. ఆమె టర్కీకి తిరిగి వెళ్లినప్పుడు ఆమె కొడుకు సమాధి వద్దకు వెళ్లి టారెంట్కు పెరోల్ లేని జీవిత ఖైదు శిక్ష పడిందని చెబుతానంటున్నారు. కోర్టు తీర్పును న్యూజిలాండ్ ప్రధాని జసిండా ఆర్డర్న్ స్వాగతించారు. న్యూజిలాండ్లో గతంలో ఎప్పుడూ ఇలాంటి నేరం జరగలేదు. అలాగే అతనికి పడిన శిక్ష కూడా ఇదివరకెప్పుడూ చూడలేదు. ఇది నాకు సాంత్వన కలిగిస్తోంది. ఆ వ్యక్తి ఇక ఎప్పటికీ వెలుగును చూడలేడు. ఈ తీర్పుతో న్యూజిలాండ్లోని హై ప్రొఫైల్ కేసుల్లో ఒకటైన ఈ కేసు ఇక ముగిసినట్లే. కానీ మార్చి 15, 2019 మాత్రం న్యూజిలాండ్ చరిత్రలో చీకటి రోజుగా మిగిలిపోతుంది. ఆత్మీయులను కోల్పోయిన వారిని ఆ చేదు జ్ఞాపకాలు వెంటాడుతూనే ఉంటాయి. పూర్వకాలంలో వస్తు మార్పిడి పద్ధతి ఉండేదని పుస్తకాల్లో చదువుకున్నాం. అంటే మీకు కావలసిన వస్తువు తీసుకుని మరో వస్తువును వాళ్లకు ఇవ్వడం అన్నమాట. కరోనా వైరస్ కారణంగా ఇప్పుడు కొన్ని గ్రామాల్లో దాదాపు అలాంటి పద్ధతిని పాటిస్తున్నారు. పిల్లలకు పాఠాలు చెప్పినందుకు టీచర్లకు డబ్బులు ఇవ్వకుండా కూరగాయలు, గోధుమలు ఇస్తున్నారు. బీబీసీ ప్రతినిధి దేవీనా గుప్తా అందిస్తున్న కథనం. ఇది అస్సాంలోని చంద్రపూర్. కరోనా కారణంగా ఇక్కడ మార్చి నుంచి స్కూళ్లు మూతపడే ఉన్నాయి. కంప్యూటర్లు గానీ, ఇంటర్నెట్ గానీ వీళ్లకు అందుబాటులో లేదు. కానీ ఇక్కడ ప్రత్యేక స్టడీ మోడల్ ఉంది. కమ్యూనిటీ ట్యూషన్ సెంటర్లు పాపులర్ అవుతున్నాయి. వీటిని వస్తు మార్పిడి తరగతులని కూడా పిలుస్తున్నారు. ఇక్కడ క్లాసులు చెప్పినందుకు టీచర్లకు డబ్బులివ్వరు. డబ్బులకు బదులుగా కూరగాయలిస్తారు. সময়ত বন্ধ হৈ গৈছে আৰু মই এই হোটেলখনৰ পৰা দিনত 200 পৰা 300 টকা উপাৰ্জন কৰিছিলোঁ. এতিয়া ইনকাম অহা বন্ধ হৈ গৈছে, গতিকে గ్రామంలోని చాలా మంది రోజు కూలీలే. కరోనా కాలంలో ఆ పనులు కూడా దొరకడం లేదు. అత్యవసర ఖర్చులకు డబ్బు దాచుకునేందుకు ఈ విధానం సాయపడుతోంది. बड़ा मुसीबत गिर है पढ़ाई लिखाई के चलते. గ్రామీణ ఆదాయం తగ్గడంతో ఈ విధానానికి పల్లెల్లో ఆదరణ పెరుగుతోంది. బీహార్లోని నయాగాం గ్రామంలో ఈ టీచర్ విద్యార్థుల ఇంటికి వెళ్లి పాఠాలు చెబుతారు. ఇంగ్లీష్ నేర్చుకుంటున్న వారిలో 12 ఏళ్ల అనన్య ఒకరు. ఈమె తండ్రి ఫీజు కింద టీచర్కు గోధుమలిస్తున్నారు. एक्चुअली हम लोग जो हैं गांव से हैं और यहाँ खेती प्रधान, कृषि प्रधान यह गांव है, जिसके कारण कुछ आर्थिक मंदी चल रहा है अभी इस महामारी के दौर में, जिस वजह से सारी गतिविधि रुक गई है. కానీ ఈ తరగతులు సవ్యంగా సక్రమంగా జరగవు. ఈ క్లాసులు తమకు ఏమాత్రం సరిపోవని అనన్య చెబుతోంది. इसलिए हम लोग यहाँ पे घर पे ट्यूशन पढ़ते हैं. हम अपने स्कूल को बहुत मिस करते हैं. ఈ ఏడాది మార్చి నుంచి మే మధ్య కాలంలో 70% గ్రామీణ ప్రజల నెలవారీ ఆదాయం తగ్గిపోయిందని ఒక అధ్యయనం అంచనా వేసింది. పెరుగుతున్న ఆర్థిక ఇబ్బందులు, విద్యార్థుల్లో ఉన్న డిజిటల్ అసమానతలను ఈ వస్తు మార్పిడి విధానం ఎత్తిచూపుతోంది. సర్ఫింగ్ అలలపై అలా తేలియాడుతుంటే ఎంతో థ్రిల్లింగ్గా ఉంటుంది. ఈ మధ్యకాలంలో సర్ఫింగ్కు మంచి ఆదరణ లభిస్తోంది. చాలా మంది వెట్-సూట్ ధరించి అలలపై తేలిపోతున్నారు. అయితే ఈ సర్ఫింగ్తో మానసిక ఆరోగ్యాన్ని కూడా పొందవచ్చు అంటున్నాయి తాజా పరిశోధనలు. బీబీసీ ప్రతినిధి మెగ్వైర్ అందిస్తున్న కథనం. 10 ఏళ్ల క్రితం షార్లెట్ బ్యాన్ఫీల్డ్కు నీళ్లంటే చచ్చేంత భయం. నమ్మలేకపోతున్నారు కదా?
నేను బీచ్కు వెళ్లాలన్నా, వర్షంలో తడవాలన్నా, చివరికి షవర్ కిందికి వెళ్లాలన్నా నేను చాలా భయపడేదాన్ని. ఇదొక రకమైన మానసిక సమస్య. నీళ్లంటేనే నాకు భయమేసేది. సెరిబ్రల్ పాల్సీ, ఆటిజం వంటి సమస్యలతో షార్లెట్ బాధపడేవారు. వేవ్ ప్రాజెక్టులో భాగంగా షార్లెట్ కోసం వాళ్ళ అమ్మ సర్ఫ్ థెరపీ సభ్యత్వం తీసుకున్నారు. ఇది ఆమె జీవితాన్ని మార్చేసింది. ఇప్పటికీ కొన్నిసార్లు నేను ఆందోళనతో ఉక్కిరిబిక్కిరవుతాను. కనీసం ఇంట్లోంచి బయటకు రాను. అలా ఎప్పుడు అనిపించినా నేను వెట్ సూట్ వేసుకుని సర్ఫ్ బోర్డ్ పట్టుకుని బీచ్కు వెళ్తాను. ఎందుకంటే నేను మళ్ళీ సాధారణ స్థితికి వచ్చే మార్గం అదే. సముద్ర నీటిలో ఏదో అద్భుతం ఉంది. వెంటనే నన్ను మామూలుగా మార్చేస్తుంది. గతేడాది ఇంగ్లీష్ అడాప్టివ్ సర్ఫింగ్ కాంటెస్ట్లో షార్లెట్ విజేతగా నిలిచారు. అంతేకాదు, మెరైన్ బయాలజీలో మాస్టర్స్ డిగ్రీ పూర్తి చేశారు. ప్రస్తుతం ఆమె బ్రిస్టల్లోని ది వేవ్ అనే ఆర్టిఫిషియల్ సర్ఫ్ లేక్లో లేక్ వ్యవస్థాపకుడు నిక్ హ్యాన్స్ఫీల్డ్తో కలిసి సర్ఫ్ చేస్తున్నారు. బ్లూ హెల్త్ ద హీలింగ్ పవర్ ఆఫ్ వాటర్ అండ్ ది సీ అనే సంస్థకు ఆయన కొన్నేళ్లుగా న్యాయవాదిగా పనిచేస్తున్నారు. నిక్ అనుకున్నదే 6 నెలల క్రితం నిజమైంది. నాకు గుండెపోటు వచ్చింది. అప్పటి నుంచి ఇది నా జీవితంలో భాగమైపోయింది. నీళ్లలో ఉండటం, ఒంటరిగా ఈత కొట్టడం చేస్తుండేవాడిని. నా మెదడుతో నాకున్న కనెక్టివిటీ ఏంటో అర్థం చేసుకోవడం మొదలుపెట్టాను. నా పునరావాసంలో నా ఆరోగ్యం చాలా కీలకంగా మారింది. నా మాట చాలా వేగంగా తిరిగొచ్చింది. ఇప్పుడు నేను పూర్తిగా కోలుకుంటున్నాను. సర్ఫింగ్తో లాభాలున్నాయనడానికి షార్లెట్ నిక్లే ప్రత్యక్ష నిదర్శనం అంటూ ది వేవ్ ఒక నివేదిక ప్రచురించింది. శారీరక, మానసిక ఆరోగ్యాన్ని పెంపొందించడానికి ఇది ఎలా సాయం చేస్తుందో వివరించింది. గాల్వేలోని ఐర్లాండ్ నేషనల్ యూనివర్సిటీకి చెందిన డాక్టర్ ఈస్కీ బ్రిటన్ ఒక సర్ఫర్. నీటిలో ఉన్నప్పుడు మన శరీరంలో, మెదడులో ఏం జరుగుతుందన్న దానిపై ఈమె అధ్యయనం చేశారు. నీటిలో మునగడం, నీటిపై తేలియాడడం లేదా నీటిలో కాళ్ళు చేతులు ఆడిస్తూ ఏ పని చేసినా సరే అది మన నాడీ వ్యవస్థను చైతన్యపరుస్తుంది, ప్రశాంతతను కలిగిస్తుంది. హార్మోన్ వ్యవస్థ, శ్వాసకోశ వ్యవస్థ, చివరికి గుండె కొట్టుకునే వేగాన్ని, ప్రతిస్పందనలను తగ్గిస్తుంది. మానసిక ఆరోగ్య సమస్యల నుంచి బయటపడేందుకు ఈ అలలు ప్రజలకు ఎంతో సాయం చేస్తున్నాయి. భారత్లో ఒక్క రోజులోనే 75,000కు పైగా కరోనా వైరస్ కేసులు నమోదయ్యాయి. కరోనా విషయంలో నాయకుల స్పందనపై బీబీసీ కార్టూనిస్ట్ కీర్తి స్టేకెంటో చూద్దాం ఇవాల్టి కార్టూన్ టైంలో.